기다렸어. 선배, 혹시 부상 없어요? 그애와 나랑은 서로가 좋았네. 그애와 나랑은 사랑을 했다네. 하지만 지금 그애는 없다. 그애를 만나면 한없이 즐거웠네. 그애가 웃으며 덩달아 웃었네. 그애가 슬프며 둘이서 울었네. 그애와 나랑은 저기 가자. 사랑을 했다네. 저기, 제가 한 말 아니에요. 아까 그 저 혼자. 없어요. 그런 거 없어요. 그쪽이 한 말 아닌 거 알아요. 네. 괜찮은데. 나도 괜찮아요. 그럼 안으로 좀 더 들어와요. 손잡고 어디든 걷고 싶어. 온몸이 다 젖어도 좋은 걸. 혹시 좋아하세요? 비 좋아하세요? 예, 좋아해요. 비를 보면 슬프기도 하고 행복하기도 하고. 저도 아까 그 책 어린 왕자요?
그 작가의 시에 이런 구절이 있어요. 사랑은 행복과 슬픔이라는 두 가지 얼굴을 하고 있다. 사랑과 비가 닮은 것 같아요. 괜찮나요? 괜찮아요? 이거 쓰고 가요. 아, 저 약속이 있는데 깜빡했네요. 저기요. 이거 언제 돌려주면 돼요? 아, 이거요? 이번 일요일 날 뭐해요? 네? 저 영화 영화요? 러브 스토리. 러브스토리 보고 싶었는데. 그럼 보러 갈래요? 그럼 그거 도서관에서 주운 거예요. 괜찮아요.